ఎయిర్ కండిషనింగ్ మనిషి జీవితంలో భాగమైంది. ప్రస్తుతం చాలా మంది ఏసీ గాలికి అలవాటు పడుతున్నారు. అయితే ఇది శరీరానికి చల్లని గాలిని ఇచ్చినప్పటికీ అతిగా ఎయిర్ కండిషనింగ్ పీల్చుకోవటం వల్ల తీవ్ర అనారోగ్య సమస్యలకు దారితీసే ఛాన్స్లున్నాయని ఆరోగ్య నిపుణులు చెబుతున్నారు. అతిగా దీని నుంచి వచ్చే గాలిని పీల్చుకోవటం వల్ల అనేక రకాల అనారోగ్య సమస్యలు వస్తాయి. ముఖ్యంగా చిన్న పిల్లలకు సులభంగా చర్మ సమస్యలతో పాటు శ్వాస సంబంధిత సమస్యలు వచ్చే అవకాశాలు కూడా ఉన్నాయని నిపుణులు భావిస్తున్నారు. ఎయిర్ కండిషనర్ లో ఎక్కువసేపు గడపటం వల్ల శరీర నొప్పులొచ్చే ఛాన్స్లున్నాయని ఆరోగ్య నిపుణులు తెలుపుతున్నారు. అంతేకాకుండా శరీరం తిమ్మిరి అనుభూతి చెందే ఛాన్స్లు కూడా ఉన్నాయి. కొంతమందిలో కీళ్ల నొప్పులు వచ్చే ఛాన్స్లు కూడా ఉన్నాయని వైద్య నిపుణులు భావిస్తున్నారు. కీళ్ల నొప్పులతో బాధపడేవారు ఎక్కువసేపు ఎయిర్ కండిషన్ లో ఉండడం మానుకోవలసి ఉంటుంది. అంతేకాకుండా నడుము నొప్పులొచ్చే ప్రమాదం కూడా ఉందని ది కంఫర్ట్ అకాడమీ పరిశోధనలు తెలిపాయి. అతిగా ఏసీలో గడపటం వల్ల పదే పదే దాహం వేసే సమస్యలు కూడా రావచ్చని ఆరోగ్య నిపుణులు చెబుతున్నారు. అంతేకాకుండా తగిన పరిమాణంలో నీటిని తీసుకోలేకపోతే డీహైడ్రేషన్ సమస్యలు కూడా వచ్చే ఛాన్స్లున్నాయి. దీంతో పాటు కొంతమందిలో తలనొప్పులు కూడా రావచ్చు. కాబట్టి తరచుగా తలనొప్పి సమస్యలతో బాధపడేవారు కూడా ఏసీల్లో ఉండకపోవటం చాలా మంచిదే. చర్మ సమస్యలతో బాధపడేవారు ఏసీలో గడపడం మానుకోవాలని ఆరోగ్య నిపుణులు చెబుతున్నారు. లేదంటే గాలిలో తేమ పరిమాణాలు తగ్గిపోయి చర్మం పొడిగా మారే ఛాన్సులు కూడా ఉన్నాయి. దీంతో పాటు చర్మం కూడా తేమ కోల్పోయే అవకాశాలున్నాయి. ఇప్పటికే చర్మ సమస్యలతో బాధపడేవారు ఏసీ గాలి ఉన్న చోట ఉండకపోవటం మంచిదని నిపుణులు సూచిస్తున్నారు. ఏసీ గాలిలో ఎక్కువసేపు గడపటం వల్ల నిద్రలేమి సమస్యలు వచ్చే అవకాశాలు కూడా ఉన్నాయి. దీంతో పాటు బద్ధకం కూడా పెరుగుతుంది. దీని కారణంగా తీవ్ర అనారోగ్య సమస్యలు కూడా రావచ్చని ఆరోగ్య నిపుణులు చెబుతున్నారు. కాబట్టి ఎక్కువసేపు ఏసీలో ఉండకపోవటం చాలా మంచిది.